రెడ్ శాండల్స్ ట్రీ యొక్క బెనిఫిట్స్, యూజెస్ చూసుకుందాం. వరల్డ్ వైడ్గా ఇది అనేది రెడ్ శాండల్స్ వుడ్కి అనేది చాలా డిమాండ్ ఉంది. చైనా కానీ జపాన్ కానీ తీసుకుంటే అక్కడ వాళ్ళు మ్యూజికల్ ఇన్స్ట్రుమెంట్స్ కానీ వేరే వేరే ఐటమ్స్ ఈ వుడ్తోనే తయారు చేస్తారు. సో మన ఇండియాలో వరల్డ్ వైడ్గా దీనికి డిమాండ్ ఉండడం వల్ల చాలామంది ఇల్లీగల్గా ట్రేడ్ చేయడం చూస్తున్నారు. ఎవ్రీ ఇయర్ స్మగ్లర్స్ చాలామంది ఈ రెడ్ శాండల్స్ని స్మగుల్ చేయడం వల్ల చాలా కేసెస్ అయితే దీనిపైన వస్తాయి. అలాగే రెడ్ శాండల్స్కి మెడిసినల్ బెనిఫిట్స్, మెడిసినల్ యూజెస్ కూడా చాలా ఉన్నాయి. దీని సైంటిఫిక్ నేమ్ అయితే టెరోకార్పస్ శాంటిలినస్ గైస్. ఇలాగే మీకు వేరే చెట్ల గురించి కూడా తెలుసుకోవాలనిపిస్తే కమెంట్ చేయండి, ఖచ్చితంగా వేరే చెట్ల గురించి కూడా చెప్తాను. థ్యాంక్ యూ.